స్వధర్మ క్రియేషన్స్ పర్టికులర్లీ నాకు ఈ బ్యానర్ పేరు చాలా నచ్చింది, స్వధర్మ. దెర్ ఇస్ సో మచ్ ఆఫ్ మీనింగ్ ఇన్ దట్. అలాగే టు స్టార్ట్ విత్ వాళ్ళు ఇక్కడ ఒక గణపతి పూజతో స్టార్ట్ చేశారు, డ్యాన్స్ తోటి. ఇట్స్ చాలా శుభప్రదం, దట్స్ వెరీ ఆస్పిషియస్. అండ్ ఇక్కడ ఎక్కడ చూసినా కానీ ఐఎమ్ సీయింగ్ ఓన్లీ పాజిటివిటీ అరౌండ్. ఐ థింక్ బేసికల్లీ ఈ సీడ్ స్టార్ట్ చేసిన ప్రొడ్యూసర్ రాహుల్ డిజర్వ్స్ ఎ గ్రేట్ ప్యాట్ ఆన్ హిస్ బ్యాక్, ఎందుకంటే ఇట్స్ నాట్ ఎ స్మాల్ థింగ్. అండ్ ఇలాంటి యంగ్స్టర్ ప్రొడ్యూసర్స్ మరింతమంది రావాలి, ధైర్యంగా ముందుకు రావాలి. ఎప్పుడైతే కంటెంట్ బాగుందో దెర్ ఇస్ సో మచ్ ఆఫ్ పొటెన్షియల్ హియర్. అండ్ డోంట్ వర్రీ, ఇప్పుడు ఏదైతే మీరు చూస్తున్న పెళ్లి చూపులు కావచ్చు, ఇప్పుడు మెంటల్ మదిలో కావచ్చు, ఇవన్నీ కంటెంట్ బేస్డ్ సినిమాలు. దే ఆర్ డూయింగ్ గుడ్. ది గుడ్ డేస్ హ్యావ్ కమ్ ఫర్ తెలుగు మూవీ ఇర్రెస్పెక్టివ్ ఆఫ్ సైజ్. ఇఫ్ కంటెంట్ ఈస్ గుడ్, పీపుల్ విల్ కమ్ ఫార్వర్డ్ టు వాచ్ ఇట్. ధైర్యంగా చేయండి. అండ్ ఐ ఫెల్ట్ వెరీ హ్యాపీ ఈ మూవీ నేను చూసినప్పుడు. ఐ రీసెంట్లీ వాచ్డ్ ఇట్. అండ్ గౌతమ్ ఈజ్ అనదర్ జెమ్ ఆఫ్ ఎ డైరెక్టర్ దట్ ఈస్ జస్ట్ కమింగ్ టు ఇండస్ట్రీ. Gautam, the whole industry is waiting, looking forward for you. You are going to make a mark here. Mark my words. You will stay here long. And the way you have chosen all crafts, like Shravan, for example, today I think he is his day. Shravan has done a brilliant job. I know him very well. He is a very good musician. And Shravan's work, and Rahul has chosen the right crafts everywhere. తనకు కావాల్సిన జడ్జిమెంట్ ఎప్పుడైతే రాహుల్ హ్యాస్ గాట్ దట్ మచ్ జడ్జిమెంట్, చూస్ ది రైట్ డైరెక్టర్, ఈ వన్ ఇట్ దేర్. అండ్ దిస్ ఈజ్ డెఫినెట్లీ గోయింగ్ టు బి విన్నింగ్ మూవీ. మార్క్ మై వర్డ్స్. ఆల్రెడీ పాజిటివిటీ అరౌండ్ అండ్ పీపుల్ ఆర్ లుకింగ్ ఫార్వర్డ్. అనదర్ ఫ్యూ డేస్ మోర్ ఇట్ ఈస్ గోయింగ్ టు కమ్ టు యువర్ స్క్రీన్స్. ఆల్ ది బెస్ట్ వన్స్ అగైన్. సార్, December 8th లాంచ్ అవ్వబోతోంది. మీరు సినిమా ముందే చూసేశారు. కొన్ని సర్టిఫికేట్స్ ఉంటాయండి, సర్టిఫైడ్ బై అని. సో సినిమా చూసిన మీరు ఒక సర్టిఫికేట్ ఇస్తే బాగుంటుంది December 8th రమ్మని. ఈ సినిమా నేను చూశాను. ఇది సింపుల్ వర్డ్స్లో చెప్పాలంటే, ఈ సినిమాని చూస్తే ఈ సినిమాని మీరు ఇంటికి గుండెల్లో పెట్టి తీసుకెళ్తారు. నాకు చాలా నచ్చిన సినిమాలకు అలా చెప్తుంటాను నేను. ఇది యూ విల్ క్యారీ ఇట్ హోమ్. అండ్ వెరీ హాంటింగ్ ఉంటుంది ఈ సినిమా. లైక్ బ్యాక్ అండ్ ఫోర్త్ వెళ్తూ ఉంటుంది సబ్జెక్ట్. ఇది చాలా బ్రిలియంట్లీ డన్ స్క్రీన్ ప్లే. గౌతమ్ డిజర్వ్స్ ఎ గ్రేట్ ప్యాట్ ఆన్ హిస్ బ్యాక్. గౌతమ్, అమేజింగ్. ఐ లవ్డ్ ఇట్. I want to watch it again. I am coming and watching it in theatres. ఇది ఊరికే స్టేజ్ మీద ఉన్నాను కాబట్టి చెప్పట్లేదు. హోల్ హార్టెడ్గా నేను చాలా ఇష్టపడి లవ్ చేస్తూ ఇక్కడికి వచ్చాను ఈ ఈవెంట్కి. నేను చాలా ఇష్టపడ్డ సినిమా ఇది. ఇంతకన్నా ఎక్కువ చెప్పలేను. ఐఎమ్ ఇన్ లవ్ విత్ దిస్ మూవీ. ఐ ఆల్రెడీ వాచ్డ్ ఇట్. గైస్, జస్ట్ కమ్ అండ్ వాచ్ ఆన్ December 8th. వాచ్ ద మూవీ ఆన్ మెయిన్ స్క్రీన్స్. వన్ ఫైనల్ వర్డ్. ఈ మ్యూజిక్ని చూస్ చేసుకున్న మధుర శ్రీధర్ గారిని ఐఎమ్ గ్రేట్లీ అప్రిషియేటింగ్. అంటే ఈ ఆడియో ఈజ్ హ్యాపెనింగ్ ఆన్ మధుర ఆడియో. గురుజీ కొట్టేశారు మార్కులు మళ్ళీ ఇక్కడ. యువర్ చాయిస్ షోస్ దిస్. అండ్ అమేజింగ్ మ్యూజిక్ వన్స్ అగైన్. థ్యాంక్ యూ ఆల్.